మీడియం క్వాలిటీలో మ్యాక్స్ ఉంది మా దగ్గర 1 year గ్యారంటీ ఉంటుంది, పీస్ టు పీస్ ఉంటుంది, ఆన్ స్టేషన్ కూడా ఉంటుంది, మొత్తం ఆన్ స్టేషన్ కూడా ఉంటుంది. 1 year గ్యారంటీ ఉంది, మోటార్ టు మోటార్ ఉంది, ఓన్లీ 900 రూపీస్ ఉంది. సమ్మర్ వస్తే ఆఫర్ ఉషా ఓరియంట్ క్రాంప్టన్ లో ఏదో బేసిక్ ఫ్యాన్ కావాలంటే ఓరియంట్ క్రాంప్టన్ బజాజ్ బేసిక్ ఫ్యాన్ డిస్కౌంట్ పడుతుంది ఓన్లీ 1250. హై స్పీడ్ సిరీస్ లో ఫ్యాన్ బ్రాండెడ్ లో హై స్పీడ్ ఫ్యాన్ 1250 1 star రేటెడ్ ఫ్యాన్ ఉషాలో ఉంది, ఓరియంట్ లో ఉంది, క్రాంప్టన్ లో ఉంది, బజాజ్ లో ఉంది. దాంట్లో స్పెషల్ మోడల్స్ రిమోట్ లో కావాలంటే ఇది మోడల్స్ మొత్తం రిమోట్ లో ఉంది చూడండి. ఈ మోడల్స్ లో స్టార్టింగ్ ఫ్రమ్ 2750 నుంచి అప్రాక్సిమేట్లీ 5000 కూడా ఉంది. దాంట్లో వుడెన్ కలర్ ఉంది, వైట్ కలర్ ఉంది, బ్లాక్ కలర్ ఉంది, మ్యాక్స్ ఫినిషింగ్ లో ఉంది, యాంటీ డస్ట్ లో ఉంది. ఇది యాంటీ డస్ట్ ఫ్యాన్స్ ఉంది చూడండి. యాంటీ డస్ట్ ఫ్యాన్స్ హై స్పీడ్ ఫ్యాన్స్ కొత్త మోడల్ ఓన్లీ 2600 లో ఉంది. 2600 లో. దాని మీద ఇంకా మోడల్స్ కావాలంటే ఓరియంట్ లో ఉంది చూడండి 2600 లో. హైట్ తగ్గి ఉన్నాయంటే 3 ఫ్యాన్ పెట్టండి, ఇది ఎలివేషన్ కూడా అవుతుంది. ఎట్లా ఉంటది ఇలా పెట్టచ్చు. ఇది గ్రీన్ ఉంది, రొటేట్ కూడా అవుతుంది, హై స్పీడ్ ఫ్యాన్ ఉంది, ఓన్లీ 1450 ఉంది. 1450. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హోమ్ అండ్ ట్రేడ్ నీడ్స్ ఛానల్. థ్యాంక్ యూ ఫర్ యువర్ సపోర్ట్ అండ్ సబ్స్క్రిప్షన్ అండి. ఫ్రెండ్స్, ఎవరైనా మన ఛానల్ని ఫస్ట్ టైం చూస్తుంటే ఛానల్ని సబ్స్క్రైబ్ చేయండి, పక్కనే ఒక బెల్ బటన్ వస్తుంది, దాన్ని కూడా ప్రెస్ చేయండి, సో దట్ అప్కమింగ్ వీడియోస్ అన్ని మిస్ కాకుండా చూడొచ్చండి. ఫ్రెండ్స్, సమ్మర్ వచ్చేసింది, ప్రతి ఇంట్లో ఖచ్చితంగా ఉండాల్సింది అయితే ఏసీ ఇప్పుడు, కానీ మిడిల్ క్లాస్ వాళ్ళకి అట్లీస్ట్ ఫ్యాన్ అయినా ఉండాలా. అట్లాంటి ఫ్యాన్స్ మీకు సింగిల్ ఫ్యాన్ కొన్నా కూడా హోల్సేల్ ధరలో ఇవ్వగలిగేది. అండ్ రిమోట్ కంట్రోల్ ఫ్యాన్స్ కూడా మీకు మార్కెట్లో ఎక్కడ దొరకనంత తక్కువ ధర, కేవలం 2200లో ఇవ్వగలిగే షాప్ దగ్గర నుంచి వీడియో షేర్ చేస్తున్నాను. సనా ఎలక్ట్రికల్స్ అండి, ఇది చాలా మంచి షాప్, పెద్ద షాప్ కూడా. అండ్ లాస్ట్ 20-25 ఇయర్స్ నుంచి కూడా ఈ ఫీల్డ్లో ఉన్నారు వాళ్ళు. ఈ షాప్ వచ్చేసి ట్రూ బజార్లో ఉన్నది, అడ్రస్ గూగుల్ మ్యాప్ లొకేషన్తో సహా డిస్క్రిప్షన్లో ఇచ్చిన, ఒకసారి చెక్ చేయండి. మినిమం ఫ్యాన్ వచ్చేసి 600 రూపీస్ నుంచి స్టార్ట్ అవుతుందండి, 1 year గ్యారంటీతో పాటు ఇవ్వడం జరుగుతుంది. అపార్ట్ ఫ్రమ్ దట్ మీరు బ్రాండెడ్లో పోతే కూడా మార్కెట్ కంటే 50% తక్కువలో ఇస్తూ ఉండరు. ఇంకా లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోతాం. వీడియోని లైక్ చేయండి, షేర్ చేయండి. లెట్స్ గో టు ద వీడియో. హలో సార్, హౌ ఆర్ యు సార్? ఎలా ఉన్నారన్న? బాగున్నా సార్. సార్ ఇది సనా ఎలక్ట్రికల్స్ ఉంది సార్, త్రూ బజార్ సిటీ ఉంది సార్. ఫిర్దౌస్ మాల్ పక్కకే మా షాప్ ఉంది, 40 years పాత షాప్ ఉంది సార్. సనా ఎలక్ట్రికల్ మొత్తం హోమ్ అప్లయన్సెస్ సొల్యూషన్, సీలింగ్ ఫ్యాన్, టేబుల్ ఫ్యాన్, వాల్ ఫ్యాన్, బ్రష్ ఫ్యాన్, ఐరన్, మిక్సర్ గ్రైండర్, వాటర్ హీటర్, గీజర్, బ్రాండెడ్ లో నాన్ బ్రాండెడ్ లో మొత్తం దొరుకుతుంది మాది. ట్రాన్స్పోర్ట్ ఫెసిలిటీస్ ఎలా ఉంటాయి? ట్రాన్స్పోర్ట్ ఫెసిలిటీ ఉంది సార్, ఏదో కావాలంటే ట్రాన్స్పోర్ట్ పంపిస్తాం సార్. ఫస్ట్ గూగుల్ పే నుంచి ఫోన్ పే నుంచి డబ్బులు పే చేయాలా సార్, చేస్తే ఇక్కడ నుంచి ట్రాన్స్పోర్ట్ పంపిస్తా. ఇక్కడ నుంచి ట్రాన్స్పోర్ట్ కి ఫ్రీ ఉంటుంది సార్. ట్రాన్స్పోర్ట్ నుంచి ఊరు వస్తుంది కదా, అదే చార్జ్ నువ్వు ఇవ్వాలా సార్. సమ్మర్ వీడియోస్ ఏంటి స్పెషల్ అండి సార్? మా దగ్గర ఇప్పుడే స్పెషల్ షాట్ పెట్టిందంటే ఈ మోడల్ చాలా రన్నింగ్ మోడల్ ఉంది ఇప్పుడే. ఇది గ్యాస్ మోడల్, ఓరియంట్ ఫస్ట్ టైం ఇంట్రొడ్యూస్ ఓరియంట్ కంపెనీ చేసిన. ఆ సేమ్ మోడల్ లో ఈ మోడల్ ఉంది చూడండి. దాంట్లో కలర్స్ ఉంటుంది. లోకల్ లో కావాలంటే 1250 నుంచి స్టార్ట్ ఉంటుంది. ఇది లోకల్ లో ఇది మెట్రో, రీడా, రాడో అదంతా ఈ పేరు వస్తుంది. దాంట్లో 2 years గ్యారంటీ వస్తుంది. కొంచెం మంచి క్వాలిటీలో మార్కెట్ లో ఇది ఈ మోడల్స్ వస్తుంది. ఇది కొంచెం తగ్గి ఉంటది, ఇది కొంచెం హెవీ ఉంటది. కొంచెం హెవీ కావాలంటే ఇది గోల్డ్ స్టార్, స్టార్ గోల్డ్, మెట్రో, రీడా, రాడో అదంతా ఈ పేరు వస్తుంది. ఇంకా టాప్ క్వాలిటీ కావాలంటే మీ దగ్గర ఈ మొత్తం 2 years గ్యారంటీ ఉంది కదా. 2 years గ్యారంటీ టాప్ క్వాలిటీలో కావాలంటే మన దగ్గర సుమిత్ బ్రాండ్ లో ఉంది. ఇది 5 years గ్యారంటీ ఉంటుంది, 3 years పీస్ టు పీస్ చేంజ్ గ్యారంటీ ఉంటుంది, 2 years వారంటీ ఉంటుంది. దాంట్లో రిమోట్ ఫ్యాన్ కూడా కావాలంటే రిమోట్ ఫ్యాన్ కూడా ఉంది. దీంట్లో కలర్స్ కూడా ఉంది కావాలంటే 1, 2, 3, 4 కలర్స్ ఉంది. దాంట్లో 4 కలర్స్ ఉంది. ఇది 1850 లో ఉంది, 4 కలర్స్ ఉంది. దాంట్లో వితౌట్ రిమోట్ ఉంది. ఎగ్జాక్ట్లీ ఈ ఫ్యాన్ లో సమ్మర్ కోసమే రిమోట్ ఫ్యాన్ లాంచ్ చేసిన. రిమోట్ ట్రైన్ వస్తుంది. ఇది ఆన్ ఆఫ్ స్పీడ్ కంట్రోల్ మొత్తం ఉంటది. ఈ రిమోట్ ఫ్యాన్ సేమ్ మోడల్ లో కావాలంటే ఓన్లీ ఫర్ సమ్మర్ సీజన్ 2350 ఇస్తుంది. ఇది మోడల్. ఈ సేమ్ మోడల్ రిమోట్ లో కావాలంటే మా దగ్గర ఓరియంట్ కంపెనీలో ఉంది. ఓరియంట్ కంపెనీలో 3-4 కలర్స్ ఉంది. చూడండి మోడల్స్ చూడండి, 4 కలర్స్ ఉంటుంది. దాంట్లో రిమోట్ కావాలంటే 4200 ఉంది. 4200. ఇది సుమిత్ కావాలంటే నువ్వు లాస్ట్ డిస్కౌంట్ 2400 ఇస్తుంది. 2400. ఈ సేమ్ మోడల్ లో రిమోట్ కావాలంటే 2400. దాని మీద కూడా 5 years గ్యారంటీ వస్తుంది. 3 years పీస్ టు పీస్ ఉంటుంది, 2 years వారంటీ ఉంటుంది. 3 years లో ఫస్ట్ 3 years లో అప్పుడే ఏ ప్రాబ్లం అంటే మోటార్ తీసుకురావాలన్నా ఆన్ ది స్పాట్ వేరే మోటార్ ఇస్తాను నువ్వు. నెక్స్ట్ 2 years వారంటీ ఉంటుంది. ఏ ప్రాబ్లం అంటే నేనే రిపేర్ చేసి ఇస్తా. రిపేర్ కానీ కూడా ఏం డబ్బులు ఇవ్వద్దు, అండ్ మార్చి డబ్బులు ఇవ్వద్దు. ఫ్రీ ఆఫ్ కాస్ట్. ఆన్ చేయొచ్చు, ఆఫ్ చేయొచ్చు, స్పీడ్ కూడా కంట్రోల్ చేయొచ్చు. ఆయిల్ కెపాసిటర్ ఉంటుంది. ఎవ్రీ ఫ్యాన్ కంటైన్స్ మ్యానుఫ్యాక్చరింగ్ మంత్ అండ్ ఇయర్ ఆల్సో. ఎవ్రీ ఫ్యాన్ కంటైన్స్ సెకండ్ మంత్ 2024 ఇట్లా ఉంటుంది. ఎవ్రీ ఫ్యాన్ కంటైన్స్ మ్యానుఫ్యాక్చరింగ్ మంత్ అండ్ ఇయర్. బిల్ కూడా మిస్ అయితే, గ్యారంటీ కార్డ్ కూడా మిస్ అయితే ఈ ఫ్యాన్స్ కి నువ్వు గ్యారంటీ వస్తుంది. రిమోట్ లో ఇంకా తగ్గి కొంచెం క్వాలిటీ కావాలంటే
సేమ్ కంపెనీలో Okay. సేమ్ గ్యారంటీలో ఈ మోడల్ ఉంది చూడండి. సుమిత్ లో Okay. ఇది 2250 గా ఉంది. ఇది 2250 ఈ ఒకటి కలర్ ఉంది, దాంట్లో ఇంకో కలర్ ఇదే ఉంది. ఓకే ఇది 2 మోడల్స్ ఉంది. ఇది 2250 వస్తుంది. 5 years గ్యారంటీ రిమోట్ ఓకే విత్ రిమోట్ ఓన్లీ 2250. ఓకే ఆ సేమ్ మోడల్ వితౌట్ రిమోట్ లో కావాలంటే 1950 నడుస్తుంది. 1950 200 డిఫరెన్స్ ఉంటుంది అంతే. 200 డిఫరెన్స్ ఉంది. 300 difference. యాక్చువల్ గా డిఫరెన్స్ 1000 రూపీస్ రావాలా? ఓకే ఇది సమ్మర్ కోసం offer. పెట్టినది ఆఫర్, ఓకే స్పెషల్ ఆఫర్ ఇది. నైస్ అండి. యాక్చువల్ గా సీలింగ్ ఫ్యాన్ మా దగ్గర 650 నుంచి స్టార్ట్ ఉంది సార్. ఓకే లోకల్ ఫ్యాన్ ఉంటుంది, 1 day గ్యారంటీ ఉంటుంది. ఓకే దాంట్లో గాలి మంచి రాదండి. ఓకే ప్రీమియం క్వాలిటీ కావాలంటే మా దగ్గర సుమిత్ కంపెనీలో ఉంది. కాపర్ వైండింగ్ ఉంటుంది, డబుల్ బార్ బెరింగ్ ఉంటుంది, మోషన్ గ్యారంటీ ఉంటుంది. ఓకే ఈ మోడల్స్ చూడండి, టాప్ మోడల్ ఉంది సుమిత్ లో. ఓకే ఎవ్రీ ఫ్యాన్ కంటైన్ మ్యానుఫ్యాక్చరింగ్ మంత్ అండ్ ఇయర్, ఓకే 3 years గ్యారంటీ. 3 years. 3 years గ్యారంటీ. ఓకే ది స్పెషల్ ఫ్యాన్స్ ఫర్ స్కూల్స్, హాస్పిటల్స్ ఓకే అండ్ మొత్తం టెంపుల్స్, మస్జిద్ అండ్ ఆల్ దట్. ఓకే 3 years గ్యారంటీ, పీస్ టు పీస్ చేంజ్. ఓన్లీ 1250 వస్తుంది. 1250 2 కలర్స్. 2 కలర్స్, ఓకే 100% కాపర్ వైండింగ్, డబుల్ బార్ బెరింగ్, బ్రేక్ కూడా అల్యూమినియం ఉంటుంది. క్లోజ్ చేస్తే కూడా స్ట్రైట్ అవుతుంది, ఖరాబ్ అయితే లేదండి. ఓకే ఇంకా ఏమున్నాయంటే ఇది పౌడర్ కోటింగ్ ఉంది, పెయింట్ లేదండి. ఓకే పెయింట్ ఉన్నాయంటే కొంచెం అది పాపడే ఉంటుంది. ఓకే ఇది పెయింట్, ఇది పౌడర్ కోటింగ్ ఉంది. ఇది పట్టిస్తే కూడా ఖరాబ్ అయితే లేదండి. ఓకే క్వాలిటీ బాగుంటుంది అన్నట్టు. క్వాలిటీ టాప్ ఉంటుంది. ఓకే దాంట్లో ఇట్లా పెట్టి కూడా ఏం స్క్రాచెస్ రాదండి, ఓకే ఏం రాదండి. Okay. ఇట్లా పెట్టి కూడా క్వాలిటీ మంచిగా ఉంటుంది. సమిట్లో ఉంది, స్టాండర్డ్ క్వాలిటీ ఉంది. Okay. ఓన్లీ 1250 కి 3 years గ్యారంటీ. ఓకే ఇంకా ఒక చిన్న మాట చెప్తా సార్, కస్టమర్స్ ది స్కీమ్ రేట్ చెప్పినా కదా, ఇది మొత్తం సమ్మర్ రేట్స్ ఉంది. Okay. మళ్ళీ ఇంకా డిస్కౌంట్ చేయండి చెప్తున్నా. Fix rate యాక్చువల్ గా ఆఫర్ ఉంది, Okay. అందుకోసం రేట్ ఇస్తుంది. నార్మల్ గా అయితే ఈ ఫ్యాన్స్ 1450 ఉంటుంది. 1450 నార్మల్ గా 1450 ఉంటుంది. Okay. సమ్మర్ ఉంది కదా, అందుకోసమే స్పెషల్ రేట్ పెట్టినాను. Okay. దాంట్లో ఇంకా కలర్స్ కావాలంటే ఆ కలర్స్ లో ఇది మోడల్ ఉంది. ఓకే ఈ మెటాలిక్ కలర్ ఉంటుంది, పువ్వు కూడా ఉంటుంది, బ్లేడ్ కూడా డిజైన్ ఉంటుంది. Okay. ఇది కావాలంటే 3050 పడుతుంది. 1350 ఇంకా కొత్త విషయం పెట్టిన గవర్నమెంట్ ఓకే 2023 జనవరి నుంచి ఏం చెప్పినా అంటే కరెంట్ కన్వెన్షన్ తగ్గి కావాలి ఫ్యాన్స్ లో. ఓకే అంటే సుమిత్ ఫ్యాన్స్ ఈ మోడల్ నుంచి మొత్తం కరెంట్ కన్వెన్షన్ 45 to 48 వాట్ ఉంటుంది మొత్తం మోడల్స్ మోడల్స్ కి. Okay. ప్రీవియస్లీ ఇట్ వాస్ 75 to 80 watts. ఓకే నౌ ఇట్ ఈస్ ఓన్లీ 48 watts. 48 వాట్స్. ఈ మోడల్స్ చూడండి, ఇది కూడా స్పెషల్ ఫ్యాన్స్ ఫర్ స్కూల్స్. ఓకే ఇది 5 years గ్యారంటీ ఇస్తాను నువ్వు. 5 years 5 years గ్యారంటీ. Okay. దట్ టు పీస్ చేంజ్ ఓన్లీ ఫర్ స్కూల్స్, హాస్పిటల్స్. 5 years గ్యారంటీ. ఓకే దిస్ వన్ 1550 రేట్, 1550 ఓన్లీ 1550. సుమిత్ Okay. ఫ్యాన్ 5 years గ్యారంటీ 1550. ఓకే దాంట్లో కొంచెం ఫ్యాన్సీ కావాలంటే ఇదే ఉంది 1750 లో. Okay. ఇంకా ఫ్యాన్సీ కావాలంటే 1950 లో ఉంది. దాంట్లో Okay. 4 కలర్స్ ఉంది. ఇది కూడా 1950 చెప్పినా కదా. ఓకే ఇంకా ఒక కొత్త మోడల్ వచ్చిన ఈ వీగార్డ్ లో గ్లాడో మోడల్ ఉంది ఒకటి. ఓకే ఆ వీగార్డ్ లో సేమ్ మోడల్ 2750 కి ఉంది. ఓకే సుమిత్ లో ఓన్లీ 2050 కి ఉంది. 250 ఇక్కడ నుంచి ఎత్తే మొత్తం 5 years గ్యారంటీ. 5 years గ్యారంటీ ఉంది. ఓకే సరే ఇప్పుడు మొత్తం సుమిత్ తీసినా కదా. ఓకే ఇంకా వేరే కంపెనీలో కావాలంటే మా దగ్గర ఓరియంట్ లో కూడా ఉంది, ఉషాలో కూడా ఉంది. Okay. ఈ మోడల్స్ మొత్తం ఉషాలో ఉంది చూడండి. ఉషా ఈ మోడల్ మోడల్స్ ఉషా కొత్త మోడల్స్ ఉంది ఉషాలో. ఓకే ఈ మోడల్స్ వీగార్డ్ లో ఉంది. ఓకే ఈ మోడల్స్ ఓరియంట్ లో ఉంది. ఓకే ఇది మోడల్ క్రాంప్టన్ లో ఉంది. క్రాంప్టన్ లో ఉంది. ఎవ్రీ బ్రాండ్ వీ హావ్ ఉషా, ఓరియంట్, క్రాంప్టన్, బజాజ్, కేతాన్, Okay. యాంకర్, ఆల్ఫ్రెడ్. చాలా డిమాండ్ వస్తుంది ఇప్పుడే. మొత్తం బిఎల్డిసి ఫ్యాన్స్ కావాలనుకున్నా, ఓకే చాలా డిమాండ్ ఉంది. కార్పొరేట్ లెవెల్లో, లోకల్ లెవెల్లో, స్కూల్ లెవెల్లో, హౌస్ లెవెల్లో Okay. మొత్తం ఏం ప్రిఫర్ చేస్తుంది అంటే 5 star రేటింగ్ ఫ్యాన్ కావాలి చెప్తున్నా. 5 star rating. 5 star రేటింగ్ ఫ్యాన్ కావాలంటే మా దగ్గర 5 star రేటింగ్ ఫ్యాన్స్ లో కూడా మొత్తం ఉంది. దాంట్లో ఓరియంట్ ఉంది, ఆటంబర్గ్ ఉంది, క్రాంప్టన్ ఉంది, బజాజ్ ఉంది. దాంట్లో స్పెషల్ మోడల్స్ రిమోట్ లో కావాలంటే ఇది మోడల్స్ మొత్తం రిమోట్ లో ఉంది చూడండి. ఓకే ఈ మోడల్స్ లో స్టార్టింగ్ ఫ్రమ్ 2750 నుంచి ఓకే అప్రాక్సిమేట్లీ 5000 కూడా ఉంది. 5000 దాంట్లో వుడెన్ కలర్ ఉంది, వైట్ కలర్ ఉంది, బ్లాక్ కలర్ ఉంది, మ్యాట్ ఫినిషింగ్ లో ఉంది, యాంటీడస్ట్ లో ఉంది. మొత్తం క్రాంప్టన్ ఆటంబర్గ్ ఉషా, ఓరియంట్, క్రాంప్టన్, ఆటంబర్గ్. ఓకే ఆటంబర్గ్ లో, ఉషాలో, ఓరియంట్ లో ఇది మొత్తం బిఎల్డిసి ఫ్యాన్స్ అంటే 5 star రేటెడ్ ఫ్యాన్స్ 5 star ఉంటాయి. rating. ఓకే దాంట్లో ఇంకా ఒకటి ఈ మోడల్స్ కావాలంటే ఇది ఫ్యాన్సీ మోడల్స్ లో ఇది మొత్తం ఫైబర్ మోడల్స్ వస్తుంది ఇప్పుడే. ఓకే ఆ ఫ్యాన్సీ లో 5650 నుంచి ఓకే అప్రాక్సిమేట్లీ నువ్వు 10,000 కూడా ఉంది. 10,050 దాంట్లో తగ్గి రేట్లో కావాలంటే ఒరిగో బ్రాండ్ లో ఉంది చూడండి. ఈ మోడల్ ఉంది, ఒరిగో బ్రాండ్. ఇది ఇప్పుడు చాలా సేల్ ఉంది, చాలా తగ్గి రేట్ ఉంది దాంట్లో. ఓకే ఈ ఫైబర్ మోడల్స్ లో స్టార్టింగ్ ఫ్రమ్ 5000 ఉంది కదా. Okay. ఫస్ట్ టైం ఒరిగాలో తీసుకొచ్చినది ఈ మోడల్. ఓకే ఓన్లీ 4000 రూపీస్. 4000 రూపీస్. ఓన్లీ 4000 రూపీస్. దాంట్లో కూడా 3 years వారంటీ ఉంటుంది. ఏదో Okay. ప్రోడక్ట్ డైరెక్ట్ టోల్ ఫ్రీ నెంబర్ కాల్ చేయాలా, Okay. ఇంటికి వచ్చి రిపేర్ అవుతున్నా. ఓకే ఇంకా ఓరియంట్ లో ఉంది ఫ్యాన్సీ ఫ్యాన్స్ చూడండి. మొత్తం ఇది 5 star రేటెడ్ ఫ్యాన్స్ ఉంది. క్రాంప్టన్ లో ఉంది, ఇది యాంటీడస్ట్ ఫ్యాన్స్ ఉంది చూడండి. యాంటీడస్ట్ ఫ్యాన్స్, హై స్పీడ్ ఫ్యాన్స్, కొత్త మోడల్ ఓకే ఓన్లీ 2600 లో ఉంది. 2600 2600 లో. Okay. దాని మీద ఇంకా మోడల్స్ కావాలంటే ఓరియంట్ లో ఉంది చూడండి. Orient model. 2600 లో. ఓకే 2600 2800 లో ఉంటుంది. ఓకే ఇప్పుడు కొత్త ఒక సమ్మర్ వస్తాడేసి ఆఫర్ పెట్టినా. ఓకే ఉషా, ఓరియంట్, క్రాంప్టన్ లో ఏదో బేసిక్ ఫ్యాన్ కావాలంటే ఓకే ఓరియంట్, క్రాంప్టన్, బజాజ్ ఓకే బేసిక్ ఫ్యాన్ డిస్కౌంట్ పడుతుంది ఓన్లీ 1250. 1250 హై స్పీడ్ సిరీస్ లో ఫ్యాన్ బ్రాండెడ్ లో
బ్రాండెడ్ లో Okay. హై స్పీడ్ ఫ్యాన్ 1250 1 స్టార్ రేటెడ్ ఫ్యాన్ ఓకే ఉషాలో ఉంది, ఓరియంట్ లో ఉంది, క్రాంప్టన్ లో ఉంది, బజాజ్ లో ఉంది. Okay. దాంట్లో కొంచెం ఫ్యాన్సీ ఫ్యాన్ కావాలంటే 2000 రేట్ లో ఉంటుంది. 2000 నెక్స్ట్ రేంజ్ 2000 లో ఉంటుంది మనకు. 2000. ఓకే దాంట్లో కొంచెం ఈ మోడల్స్ ఏంటి అన్న మనకు ఇది మొత్తం ఫ్యాన్సీ మోడల్స్ ఉంది. Fancy models, okay. ఫ్యాన్సీ మోడల్స్ లో క్రాంప్టన్ లో ఉంది, అన్ని ఓరియంట్ లో brands. ఉంది. ఇది క్రాంప్టన్ లో 5 years గ్యారంటీ ఫ్యాన్స్ ఉంది చూడండి. ఓకే ఇది 5 years గ్యారంటీ ఫ్యాన్స్ ఉంది. Okay. ఇది మీకు బెస్ట్ రేట్ ఇస్తా ఇప్పుడే. ఇది ప్రీమియం ఫ్యాన్స్ ఇది మొత్తం. ఓకే ఇప్పుడు చాలా సైజ్ ఇది కూడా. Okay. ఇది మీకు 3000 పడుతుంది మీకు డిస్కౌంట్ వల్ల. ఓన్లీ 3000. ఈ మోడల్ బజాజ్ కావాలంటే బజాజ్ కూడా ఉంది. Okay. 2900 పడుతుంది మీకు. ఓకే ఓరియంట్ లో ఉంది 2700 పడుతుంది మీకు. ఇవన్నీ ప్రీమియం హై రేంజ్ బ్రాండ్స్. హై రేంజ్ ఫ్యాన్స్. ఓకే సో సిరీస్ చెప్పిన కదా. Okay. ఇది టేబుల్ ఫ్యాన్స్ లో ఇది సమ్మర్ సీజన్ చాలా సెల్ అవుతుంది సార్. ఓకే ఇది ఫ్యాన్ ఏముంది అంటే అల్ట్రామస్ ఫ్యాన్ ఉంది. Okay. ఇది టేబుల్ కూడా పెట్టొచ్చు, ఇది వాల్ గోడ కూడా పెట్టొచ్చు, వాల్ మౌంట్ స్టేట్ అవుతుంది మీకు. ఓకే ఇది రివర్స్ ఫార్వర్డ్ ఫ్యాన్ ఉంది. ఇది రివర్స్ ఫార్వర్డ్. హై స్పీడ్ 3 స్పీడ్ ఫ్యాన్. ఓకే హై స్పీడ్ ఉంటుంది, 3 స్పీడ్ ఉంటుంది. ఓకే 1 year గ్యారంటీ ఉంది, పీస్ టు పీస్ ఉంటుంది. ఓన్లీ 950 లో ఉంది. 950 రూపీస్. 1 year గ్యారంటీ, పీస్ టు పీస్ చేంజ్. ఓన్లీ 950. దాంట్లో కొంచెం పెద్ద సైజ్ కావాలంటే ఇది 1050 లో ఉంది. ఓకే దాంట్లో బ్యాటరీ ఫ్యాన్ కావాలంటే ఛార్జింగ్ ఫ్యాన్. ఇప్పుడు సమ్మర్ ఉంది కదా, కరెంట్ చాలా పోతుంది. Okay. దాంట్లో రీఛార్జబుల్ ఫ్యాన్ కావాలంటే ఇదే ఫ్యాన్ ఉంది సార్. ఓకే 2000 రూపీస్ లో ఉంది. ఓకే దాంట్లో వాల్ ఫ్యాన్ కూడా కావాలి అంటే ఇది డైనింగ్ టేబుల్ పెట్టడానికి, ఇంకా కిచెన్ కోసమే పెట్టడానికి. ఇది చిన్న ఫ్యాన్ ఉంటుంది చూడండి వాల్ ఫ్యాన్ లో. Okay. వాల్ ఫ్యాన్ లో మీడియం క్వాంటిటీలో మ్యాక్స్ ఉంది మా దగ్గర. 1 year గ్యారంటీ ఉంటుంది, పీస్ టు పీస్ ఉంటుంది, ఆన్ స్టేషన్ కూడా ఉంటుంది. మొత్తం ఆన్ స్టేషన్ కూడా ఉంటుంది. ఓకే 1 year గ్యారంటీ ఉంది, మోటార్ టు మోటార్ చేంజ్ ఉంది. ఓన్లీ 900 రూపీస్ లో ఉంది. 900 rupees. 900 రూపీస్. దాంట్లో ఇంకా ఒకటి మోడల్ ఉంది ఐఎస్ఐ లో, సమిట్ లో ఉంది, జిగ్మా లో ఉంది. అంటే 1650 పడుతుంది డిస్కౌంట్. 1650. Okay. అంటే పెద్ద ఫ్యాన్ లో కావాలంటే మ్యాక్స్ ఫ్యాన్ లో ఉంది. ఈ వాల్ ఫ్యాన్ లో పెద్ద రేట్ లో కావాలంటే 1250 పడుతుంది మీకు. Max లో పెద్దది. మ్యాక్స్ ఇది 1250 పడుతుంది మీకు. దాంట్లో టాప్ క్వాలిటీ కావాలంటే సమిట్ లో ఉంది, జిగ్మా లో ఉంది. Sigma. అదే వాల్ ఫ్యాన్ లో టేబుల్ ఫ్యాన్ ఏదో ఉన్నా కానీ 1750 ఉంటుంది. 100% కాపర్ ఉంటుంది. ఓకే 2 years గ్యారంటీ ఉంటుంది, మోటార్ టు మోటార్ చేంజ్ ఉంటుంది. ఓకే ఇంకా కుక్క ఫ్యాన్ వచ్చినప్పుడే సమ్మర్ కోసమే ఇది స్పెషల్ ఫర్ షాప్స్, ఓకే స్మాల్ షాపింగ్ మాల్స్, షాప్స్. చిన్న స్పేస్ ఉంటుంది కదా, ఓకే దాంట్లో హైట్ తగ్గి ఉన్నాయంటే Okay. 3 ఫ్యాన్ పెట్టండి. ఇది ఎలివేషన్ కూడా అవుతుంది. ఓకే ఎట్లా ఉంటది ఇలా పెట్టచ్చు. ఓకే ఇది గ్రీన్ ఉంది, రొటేట్ కూడా అవుతుంది. హై స్పీడ్ ఫ్యాన్ ఉంది. Okay. ఓన్లీ 1450 లో ఉంది. 1450. 1450. Max Rail. దానిలో మ్యాక్స్ రాయల్ లో ఉంది, దానిలో సుమిట్ లో ఉంది. ఓకే 2 years గ్యారంటీ ఉంది, మోటార్ టు మోటార్ చేంజ్. ఓన్లీ 1450 వస్తుంది మీకు. ఓకే నైస్. సార్ ఎగ్జాస్ట్ ఫ్యాన్స్ లో కావాలంటే ఎగ్జాస్ట్ ఫ్యాన్స్ మాత్రం సుమిట్ బ్రాండ్ లో ఉంది సార్. 2 years గ్యారంటీ ఉంది, మోటార్ టు మోటార్ చేంజ్ ఉంది. ఓకే హై స్పీడ్ ఉంటుంది, రివర్స్ ఫార్వర్డ్ ఉంటుంది, Okay. క్లాక్ వైజ్ కూడా వస్తుంది, యాంటీ క్లాక్ కూడా వస్తుంది సార్. ఓకే ఇది 750 స్టార్ట్ ఉంది సార్. 2 years గ్యారంటీ ఉంది, పీస్ టు పీస్ ఉంది. 6 inches ఇది కొంచెం పెద్ద కావాలంటే సుమిట్ లో ఉంది. ఇది Okay. 850 ఉంటుంది సార్ డిస్కౌంట్ తర్వాత మీకు. Okay. 9 inches సైజ్ ఉంది దాంట్లో. 9 inches సైజ్ ఉంది. ఓకే 850 ఉంటుంది సార్. దాంట్లో ఇంకా పెద్ద కావాలంటే ఇదే మోడల్ ఉంటుంది సార్. 950 లో ఉంటుంది. 12 inches ఉంటుంది. 12 inches. 12 inches ఉంటుంది. Okay. దాంట్లో ప్లాస్టిక్ లో కావాలంటే ప్లాస్టిక్ లో చాలా మోడల్స్ ఉంది. Okay. ప్లాస్టిక్ లో మొత్తం 4 inches నుంచి అప్రాక్సిమేట్లీ 10 inches కూడా 12 inches కూడా ఉంది సార్. 4 inches నుంచి 4 inches నుంచి 4 inches 6 inches మళ్ళీ 8 inches 10 inches మొత్తం ఉంది మా దగ్గర. ఈ బ్లాక్ ఉంది కదా పెద్దది. ఓకే ఇది 10 inches లో ఉంది సార్. సుమిట్ లో ఉంది. ఫ్లాప్ ఉంటుంది దాంట్లో. ఓకే హై స్పీడ్ ఉంటుంది. Okay. ఓపెన్ చేస్తే ఫ్లాప్ ఆన్ అవుతుంది, క్లోజ్ చేస్తే ఫ్లాప్ క్లోజ్ అవుతుంది. అదే మీకు 950 పడుతుంది డిస్కౌంట్ తర్వాత. 950. దాంట్లో చిన్న కావాలంటే 850 ఉంది చిన్నలో. ఓకే లోపల లాస్ట్ లో చూడండి, ఓకే అది 850 ఉంటుంది దాంట్లో. 850. దాంట్లో ఇట్లా ఫ్లాప్ వస్తుంది సార్. ఇది హై స్పీడ్ ఉంటుంది, ఫ్లాప్ ఉంటుంది. ఓకే స్టార్ట్ అవుతుంది కదా, ఓకే ఇది ఓపెన్ అవుతుంది. ఓపెన్ స్పీడ్ గానే ఇస్తుంది. Okay. మళ్ళీ క్లోజ్ చేస్తే క్లోజ్ అవుతుంది. Okay. ఇది హై స్పీడ్ ఉంది, స్పీడ్ బ్రాండ్ లో ఉంది. ఓకే ఐఎస్ఐ బ్రాండ్ ఉంది. ఓకే ఇది ఒక డిస్కౌంట్ పడుతుంది 950. 950. దాంట్లో తగ్గి రేట్ లో కావాలంటే Okay. మా దగ్గర కెల్వా బ్రాండ్ లో ఉంది తగ్గి రేట్ లో. Okay. ఈ కెల్వా బ్రాండ్ లో 1 year గ్యారంటీ ఉంది. ఈ సైడ్ ఓన్లీ 500 పడుతుంది డిస్కౌంట్. 500. ఓన్లీ 500. 6 inches. 9 inches ఇది. 9 inches. 9 inches పెద్ద ఉంది. Okay. 9 inches ఉంది. డిస్కౌంట్ కదా ఓన్లీ 500 పడుతుంది. 500 rupees. ఓకే అంటే క్వాలిటీని బట్టి రేట్స్ ఉంటాయి మన దగ్గర. క్వాలిటీ రేట్ ఉంటుంది దాంట్లో. Okay. 500 నుంచి అప్రాక్సిమేట్లీ మా దగ్గర 18 inches లో పెద్ద సైజ్ లో ఓకే 3,500 5,000 కూడా ఉంది. కమర్షియల్. డిపెండ్స్ ఆన్ ద క్వాలిటీ అండ్ సైజ్. ఓకే ఇప్పుడే మెటల్ లో ఎగ్జాస్ట్ అని చూపించాను మీకు. ప్లాస్టిక్ లో కూడా స్టార్ చూసిన కదా. ఓకే ఇప్పుడు చిన్న సైజ్ లో రౌండ్ లో కూడా ఉంది మా దగ్గర. ఓకే రౌండ్ లో 6 inches ఉంటుంది సార్. ఇది 750 పడుతుంది. 1 year గ్యారంటీ ఉంది. పీస్ టు పీస్ ఉంది. 6 inches. 6 inches లో. Okay. దాంట్లో ఇంకా కొత్త మోడల్ వచ్చినాయి సార్. బయట నుంచి ఏదో రావాలి అంటే ఇది ఫ్లాప్ ఉంది చూడండి. ఓకే యాక్చువల్ ఓపెన్ ఇది ఓపెన్ యాక్చువల్ క్లోజ్ క్లోజ్. 850 లో ఉంది, సుమిత్ కంపెనీ లో ఉంది, ఐఎస్ఓ 2 years గ్యారంటీ, పీస్ టు పీస్ ఉంది. Okay. దాంట్లో పెద్ద సైజ్ కావాలంటే ఇంకా పెద్ద సైజ్ లో ఉంది. 8.5 inches ఉంటుంది. ఓకే ఇది కూడా డిస్కౌంట్ రాకపోతుంది 950 రూపీస్. ఓకే దాంట్లో బ్రాండెడ్ కంపెనీలో కావాలంటే బ్రాండెడ్ లో మా దగ్గర ఓరియంట్ ఉంది,
గోల్డ్ మెడల్ ఉంది, విగార్డ్ ఉంది, మొత్తం బ్రాండ్స్ లో మొత్తం సైజ్ అనేది వస్తుంది. అన్ని సైజ్ వస్తాయి మన దగ్గర. అన్ని సైజ్ వస్తుంది. దీనిలో ఎంత గ్యారంటీ ఉంటుంది మేడం? దాంట్లో 2 years వారంటీ ఉంటుంది. ఏదో కావాలంటే కాఫీ నెంబర్ కాల్ చేయాలా, ఇంటికి ఇచ్చి రిపేర్ పోతున్నా సార్. ఓకే లేకుంటే సర్వీస్ సెంటర్ పోయినా రిపేర్ చేస్తా. సెమిక్ కావాలంటే ఉంటుంది. ఓకే ఫ్రెండ్స్ మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తుంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండి. నేను ఒక మంచి వీడియోతో వస్తాను. బై బై.